హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు అమ్ములు రంగోలీ వ్లాగ్స్. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? నేను బాగున్నాను, మీరు కూడా బాగుండాలని కోరుకుంటున్నాను. ఈ వ్లాగ్ వచ్చేసి మదర్స్ డే రోజు వ్లాగ్ అనమాట. నేను ఆ రోజు ఇంట్లో బేసిక్ వర్క్ అంతా అయిపోయిన తర్వాత ఇంకా బ్రేక్ఫాస్ట్ చేసేసి అమ్మ వాళ్ళ ఇంటికి వచ్చానమాట. అందరం కలిసి లంచ్కి ఆ రోజు బయటికి వెళ్తున్నాము. కోవిడ్ వచ్చినప్పటి నుంచి అమ్మని ఎక్కువ బయటికి తీసుకెళ్ళట్లేదు, కొంచెం భయం వేసి. ఈరోజు మాత్రము మదర్స్ డే రోజు మాత్రము మమ్మీని లంచ్కి తీసుకెళ్తున్నాం అనమాట. అంటే కొంచెము ఈ కోవిడ్ వల్ల కొంచెం భయం అనిపిస్తుంది అమ్మని బయటికి తీసుకెళ్ళాలంటే. సో నార్మల్గా సెలబ్రేషన్స్ ఏవైనా ఇంట్లోనే చేసుకుంటున్నాము. అసలు యాక్చువల్లీ ఆ రోజు కూడా మేము వేరే ప్లాన్ అనుకున్నాము, అంటే ఇంట్లోనే సెలబ్రేషన్స్ చేసుకోవాలి అనుకున్నాము. బట్ సడన్గా ఇంకా లేదులే బయటికి వెళ్దాము, కొంచెం జాగ్రత్తగా వెళ్ళి వద్దామనేసి ఇంకా వెళ్ళామన్నమాట. అంటే నేను, మా పిల్లలు, తర్వాత చెల్లి వాళ్ళ అబ్బాయి అంటే మా ఆయాను, తర్వాత తమ్ముడు, అమ్మ, మేము కలిసి వెళ్ళామన్నమాట. ఇంట్లో అయితే సెలబ్రేషన్స్ ఇంకా వేరే ప్లాన్ అనుకున్నాము, బట్ అది కుదరలేదు. సో లంచ్ కోసం అనేసి మేము బయటికి వెళ్తున్నాము. అందరం బ్రేక్ఫాస్ట్ అయితే చేసేసాము. చేసిన తర్వాత అమ్మ వాళ్ళ ఇంటికి వచ్చాము. అమ్మ వాళ్ళు కూడా బ్రేక్ఫాస్ట్ చేసి రెడీగా ఉన్నారనమాట. ఇంకా లంచ్ టైం వరకు కొంచెం సేపు వెయిట్ చేసి మాట్లాడుకొని అక్కడి నుంచి అందరం కలిసి మేము రెస్టారెంట్కి అయితే వెళ్తున్నాము లంచ్ చేయడానికి. చాలా రోజులైంది అందరం కలిసి బయటికి వెళ్ళాక. సో ఇంకా మమ్మీని కూడా బయటికి తీసుకెళ్తాము, తను ఎక్కువ ఇంట్లోనే ఉంటుంది కోవిడ్ వచ్చినప్పటి నుండి అనేసి ఇంకా మమ్మీని కూడా బయటికి తీసుకెళ్తున్నాం అనమాట. ఇంకా అందరం అయితే రెడీ అయ్యాము. ఆ రోజు రెస్టారెంట్లో మాత్రం చాలా క్రౌడ్ ఉందండి. మేము దాదాపుగా 30-40 మినిట్స్ వెయిట్ చేసామన్నమాట. అంటే ప్లేసెస్ అనేది అడ్జస్ట్ కాలేదన్నమాట. సో చాలాసేపు అయితే వెయిట్ చేసాము. చాలా క్రౌడ్ ఉంది, బట్ రెస్టారెంట్ అయితే చాలా బాగుంది. ఫుడ్ కూడా చాలా బాగుందండి. మేము ఫస్ట్ అయితే పాయా సూప్ ఆర్డర్ చేసాము. ట్రైన్ రెస్టారెంట్ అనమాట. మా అయానైతే ఫుల్ ఎంజాయ్ చేశాడు. ఇంకా చిన్నపిల్లలు అంతే కదా, ట్రైన్స్ చూసినా ఇలాంటివి చూస్తే చాలా హ్యాపీగా ఫీల్ అవుతారు కదా. సో మా ఆయనైతే ఫుల్ హ్యాపీ అనమాట. సో ట్రైన్ వస్తున్నా, ఫుడ్ అది తీసుకొస్తున్నా చాలా చాలా హ్యాపీగా ఎంజాయ్ చేస్తున్నాడు అనమాట. ఎప్పుడు వస్తుంది ట్రైను అని అలా ఎంజాయ్ చేస్తున్నాడు. సో మాకైతే చాలా బాగా నచ్చిందండి. ట్రైన్ రెస్టారెంట్ అయితే చాలా బాగా నచ్చింది. సో మేము ఫస్ట్ అయితే పాయసూప్ ఆర్డర్ చేసాము. మా అయాన్ చాలా ఎంజాయ్ చేస్తున్నాడు. ట్రైన్ అంటే ఫుడ్ తీసుకొని వస్తుంటే అది చూస్తున్నాడు కదా, సో చాలా ఎంజాయ్ చేస్తున్నాడు అనమాట. మేము ఉన్న స్టేషన్ నేమ్ వచ్చేసి రాజస్థాన్ అనమాట. అంటే ఒక్కొక్క టేబుల్కి ఒక్కొక్క నేమ్ ఉంది. అంటే ఎక్కడ ఉన్న వాళ్ళకి అక్కడ వాళ్ళ ఆర్డర్ చేసిన ఫుడ్ అక్కడే వచ్చేస్తుంది అనమాట. సో మేమున్నది రాజస్థాను. మనం ఫుడ్ రాగానే తీసేసుకోవాలి. కొంచెం లేట్ అయితే మళ్ళీ అది బ్యాక్ వెళ్ళిపోతుంది. మళ్ళీ బ్యాక్ వెళ్ళిపోయినా కానీ వాళ్ళు మళ్ళీ పంపిస్తారు. సో పాయసూప్ ఫస్ట్ ఆర్డర్ చేసాం కాబట్టి మేము పాయసూప్ తీసుకున్నాము. నెక్స్ట్ వచ్చేసి మేము స్టార్టర్స్ ఆర్డర్ చేసామన్నమాట. ప్రాన్స్ది ఫస్ట్ టైం అండి, చాలా బాగుంది టేస్ట్ అయితే. నేనైతే ఫస్ట్ టైం తింటున్నాను. నాకే కాదు మా వాళ్ళందరికీ కూడా స్టార్టర్స్ చాలా బాగా నచ్చిందనమాట. ప్రాన్స్ అసలు ప్రాన్స్ లానే లేదు, అది చాలా టేస్ట్గా ఉంది. సో ఫస్ట్ పాయా సూపు, నెక్స్ట్ వచ్చేసి ప్రాన్స్ది స్టార్టర్స్ ఆర్డర్ చేసాము. నెక్స్ట్ వచ్చేసి మేము గార్లిక్ నాన్, తర్వాత బటర్ నాన్ ఆర్డర్ చేసామన్నమాట. కర్రీ వచ్చేసి
పన్నీర్ మసాలా కర్రీ ఆర్డర్ చేసాము. అది కూడా చాలా బాగుంది టేస్ట్. పాయ సూప్ చాలా బాగుంది. తర్వాత స్టార్టర్స్ చాలా బాగుంది. తర్వాత పన్నీర్ మసాలా కర్రీ కూడా చాలా బాగుంది. లాస్ట్లో మేము ఇంకా స్పెషల్ పాట్ చికెన్ బిర్యానీ ఆర్డర్ చేసామన్నమాట. మేము లంచ్ చేసిన తర్వాత ఇంకా ఇంటికి వెళ్ళామన్నమాట. సో ఆ రోజైతే చాలా లేట్ అయిపోయింది. అంటే చాలా క్రౌడ్ ఉంది కాబట్టి మేము బయటనే ఒక 40 మినిట్స్ టైం వెయిట్ చేసామన్నమాట. సో ఇంకా లంచ్ చేసిన తర్వాత మేము ఫోటోషూట్ చేసుకున్నాము. అంటే ఇక్కడ ప్లేస్ అయితే చాలా బాగుంది కదా, సో అందుకోసం అని చెప్పేసి ఫొటోస్ దిగామన్నమాట. చాలా క్రౌడ్ ఉందండి ఆ రోజు. అంటే సండే అండ్ ఇంకా మదర్స్ డే కదా, సో చాలామంది అయితే వచ్చారు. రెస్టారెంట్ అంతా ఫుల్ ఉన్నారు పబ్లిక్. చాలా సందడిగా ఉంది రెస్టారెంట్ అంతా. సో ఫుడ్ అయితే మాకు బాగా నచ్చింది. నేను చాలా రెస్టారెంట్లకు వెళ్ళాను కానీ ట్రైన్ రెస్టారెంట్ అనేది ఇది ఫస్ట్ టైం అనమాట నేను కూడా. సో మా అయాన్కి ఇష్టం అని చెప్పేసి మేము వచ్చాము. సో మాకు కూడా అందరికీ బాగా నచ్చింది. అంటే మా పిల్లలు వాళ్ళందరూ వెళ్తూ ఉంటారు కానీ ఇంకా నేను అమ్మ చెల్లి మాత్రం ట్రైన్ రెస్టారెంట్ ఫస్ట్ టైం వచ్చాము. మా పిల్లలు ఆల్రెడీ ఇదివరకే వెళ్ళారనమాట, లంచ్ చేశారు అక్కడ చాలాసార్లు. సో మాకైతే చాలా హ్యాపీ అనిపించింది. డైలీ ఇంట్లో రెగ్యులర్గా కాకుండా అలా బయటికి అప్పుడప్పుడు వెళ్తుంటే ఏంటంటే చాలా హ్యాపీ అనిపిస్తుంది, చాలా ప్లెజెంట్గా అనిపిస్తుంది. అందరం కలిసి వెళ్తే హ్యాపీనెస్ అనేది ఉంటుంది కదా. నెక్స్ట్ వచ్చేసి మేము ఫొటోస్ దిగామన్నమాట. ప్లేస్ చాలా బాగుంది. సో అందరం ఫొటోస్ దిగాము. ఓకే ఫ్రెండ్స్, ఈ వీడియో ఇక్కడితో ఎండ్ చేస్తున్నాను.
ఈ వీడియో కనుక మీకు నచ్చితే తప్పకుండా లైక్ చేయండి. ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న తర్వాత పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకుంటే ఆల్ అనే ఆప్షన్ వస్తుంది. దానిపైన క్లిక్ చేస్తే మా వీడియో నోటిఫికేషన్స్ ఏవి మీరు మిస్ కాకుండా ఉంటారు. థ్యాంక్ యూ ఫర్ వాచింగ్.